بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓް މި ސިލްސިލާގެ 72 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް ރަމަޟާން މަހު ކުރިއަށް މިގެންދަނީ ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ 9:30ން 10އަކަށް. އަދި ރަމަޟާން މަހު އަޅުމެން ކުރިއަށް ގެންދާ މައުޟޫއަކީ މަޚްރަޖާ ސިފަ. އަޅުމެން މިހާރު ވާނީ މި މައުޟޫގަ އެއް ޕްރޮގްރާމް ގެނެސްދީފަ. އިންޝާﷲ އަދި ދެ ޕްރޮގްރާމް ކުރިއަށް އެބަ. މިރޭ އަޅުމެން ކުރިއަށް މިގެންދަނީ މި ރަމަޟާން މަހުގެ ދެވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމް މަޚްރަޖާ ސިފަޔާ ގުޅޭ ގޮތުން އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައި މިއިންނެވީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީ. ތައުފީޤް، މަރުޙަބާ އިނގޭތޯ. އާދެ، މަރުޙަބާ. އަޅުމެން މިދިޔަ ހަފްތާގެ ހަމަ ކުރިއަށް ގެންދިޔަ މައުޟޫއެއް މަޚްރަޖާ ސިފަ. މިފަހަރު އަނެއް މި ހަފްތާގަ އޮތީ ކޮން ނުކުތާތަކެއްތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަޚްރަޖާ ސިފަޔަކީ ކީރިތި ޤުރުއާން ތަޖްވީދަށް ކިޔާނަމަ އެންމެ މުހިއްމު މައުޟޫ. އެހެންވީމަ ވަރަށް ފުޅާ މައުޟޫއެއް މަޚްރަޖާ ސިފަޔަކީ. އެއީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް އެކުލެވެން ވަނީ ކަލިމަތަކުން، އެ ކަލިމަތައް އެކުލެވެން ވަނީ މި އަކުރުތަކުން، އެ އަކުރުތައް ކިޔާނެ ގޮތުގެ ވާހަކަ މި ދައްކަނީ. ދެން ވަރަށް ކުރުކުރުކޮށް އާއްމުންނަށް އެއްޗެއް އޮޅުންފިލާވަތެއް ގެނެވޭތޯ އެއީ އަޅުމެންގެ މަޤްޞަދަކީ ނޫންތޯ؟ އާދެ، ކުރީރޭގެ ޕްރޮގްރާމްގަ އަޅުމެން މި ކޮންމެސް ވަރަކަށް މަޚްރަޖަކީ ކޮބާކަމާ، ސިފަޔަކީ ކޮބާކަމާ، ދެން މިދެންނެވީ މަޚްރަޖާ ސިފައިގެ ތަޢާރަފް ބުނެދީފަ އޮންނާނެ ވަރަށް ކުރުކުރުކޮށް. ދެން މަޚްރަޖުގަ ޢިލްމުވެރިން މެދުގަ ހުރި އިޚްތިލާފްތައް ވަރަށް ކުރު ގޮތަކަށް ކިޔާދީފަ އޮންނާނީ. ދެން މައިގަނޑު ގޮތެއްގަ މި ޢަލީ ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދިނުމުގަ ވަރަށް ގިނަ ވަގުތު ހޭދަވި. އެއީ ދިވެހިރާއްޖޭގަ ކިޔަވަމުން ދަނީ 13 މަޚްރަޖަށް، އެއީ ކޮން ގޮތަކުން އައިސް އޮތް 13 މަޚްރަޖެއްތޯ ސުވާލު ކުރެއްވީމަ، އެކަން ބަޔާންކޮށްދިނުމުގަ ފުދޭވަރަކަށް ވަގުތު ނެގި. އެހެންނަމަވެސް، ޢަލީ އެ ސުވާލު ކުރެއްވީތީ ވަރަށް އުފާކުރަން. އެއީ އަޅުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ބޮޑަށް ބޭނުންވެފައި ވާހަކައެއް. އެ 13 މަޚްރަޖަކީ ކޮން ގޮތަކުން އައި 13 މަޚްރަޖެއްތޯ؟ މިހާރު އަޅުމެން މިދިޔަ ޕްރޮގްރާމް، އެ 71 ވަނަ ޕްރޮގްރާމްގަ އަޅުމެން ވަރަށް ސާފުކޮށް ކިޔާދީފަ އޮންނާނެ އެ މުޙައްޤަޤް މަޚްރަޖާ މުޤައްދަރު މަޚްރަޖުގެ ވާހަކަ، އެ މުޙައްޤަޤް މަޚްރަޖުގެ 13 މަޚްރަޖު ކަން ވެސް އަޅުމެންނަށް އެނގިގެން ގޮއްސަވާނެ. އެގޮތުން އަޅުމެން މިދިޔަ ޕްރޮގްރާމް ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާފަ ވާނެ މި އަކުރުތަކުގެ ސިފަތަކާ މަޚްރަޖު ދީގެން ކޮންމެސް ވަރެއްގެ މިސާލުތަކެއް ކިޔާލާނެ ވާހަކަ. އެހެންނަމަވެސް އޭގެ ކުރިން އަޅުގަނޑު ސިފަ ކޮންމެސް ވަރަކަށް ޚުލާޞާކޮށް ނަމަވެސް، ސިފައަކީ ކޮބާކަމާ، ސިފަތަކުގެ ނަންތަކާ، ސިފަތަކުގެ ނަންތަކުގަ ހިމެނޭ އަކުރުތައް ކޮންމެސް ވަރަކަށް ވަރަށް ކުރުކޮށް އިރާދަކުރެއްވިޔާ ބަޔާންކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. އެގޮތުން ސިފަތަކަށް ދިޔުމުގެ ކުރިން އަނެއްކާ ދަންނަވާލަން ޖެހެނީ މި އަޑުން ކުރާ ކަމެކޭ. އެހެން އަޑުން ކުރާ ކަމެއްގަ އަޑު ނެރުން، އަޑު ވަކިތަނެއް ޖައްސާފަ ނެރުމަށް މި ކިޔަނީ މަޚްރަޖެއް. އެ އަޑު ނެރޭއިރު ހުންނަންޖެހޭ ރީތިކަމާ އެ ހުންނަ ކަންތައްތަކަށް މި ކިޔަނީ ސިފައެއް. އެހެންކަމުން އަޅުގަނޑު ފުރަތަމަ އިޝާރާތް ކޮށްލާނީ، އަކުރު އުފައްދާއިރު ވަކިތަނެއް ޖައްސައިގެން އަޑު އަންނަ އިރުގަ އަޑު އުފައްދާ މައިގަނޑު ގޮތްތައް. އާދެ، އަކުރު އުފައްދާ މައިގަނޑު މި އޮންނަނީ ހަތަރު ގޮތެއް. އެއްގޮތަކީ އެއްޗެއް އެއްޗެއްގަ މި ޖެހިގެން. ދެވަނަ ގޮތަކީ އެއްޗެއް އެއްޗަކާ މި ކޭއްތިގެން. ތިންވަނަ ގޮތަކީ މި އެކަތިގަނޑެއް ހުން އެއްޗެއް، ކަރުދާސްގަނޑެއް ވިޔަސް، ދަނޑިގަނޑެއް ވިޔަސް، މައްސަލައެއް ނެތް. އެ ވަކިވާއިރު އެ ކިޔާ އަޑު. ކަރުދާސްގަނޑެއް ވެއްޖެޔާ މި އިރާލާނެ ދޮއްތޯ؟ ފޮތިގަނޑެއް ވެއްޖެޔާ ވީދާލަފާނެ. ދެން މި ލޯގަނޑެއް ވެއްޖެޔާ ތެޅޭނީ. ދަނޑިގަނޑެއް ވެއްޖެޔާ ބިންދާލާނީ. މިއިން ކޮންމެ ގޮތެއް ވިޔަސް އެ ނިކުންނަ އަޑު، އެއީ އަޑު އުފައްދާ ތިންވަނަ ގޮތް. ހަތަރުވަނަ ގޮތަކީ އަރާ ލޮޅުމަކުން ވެސް އެބަ އަޑު އުފައްދާ. އަރާ ލޮޅުމަކުން. މިސާލަކަށް ދަނޑިގަނޑު ފަތިގަނޑު މި ތެޅުވީމަ ވު ވު ކިޔާފަ އަންނަ އަޑު، އެ އަޑު އުފައްދާ ގޮތެއް. އަޅުގަނޑު މި މައިގަނޑު މި އަޑު އުފައްދާ ހަތަރު ގޮތް މި ދެންނެވި ސަބަބަކީ، މި ހަތަރު ގޮތުގެ އަޑުތައް ހިޖާއީ އަކުރުތައް ނުވަތަ މި އަލިފްބާގެ އަކުރުތަކުގެ އެބަ އޮތް. މި ހަތަރު ވައްތަރުން އަޑު އުފެދިގެން މި އަންނަނީ. އަންނައިރުގަ ދެން އަކުރުތައް ބަހާލެވޭނެ އެކި ގޮތްގޮތަށް. މި އެއްޗެއް ހަމަ ޖެހޭ ވަގުތު އަންނަ އަޑުތަކަކާ، ކޭއްތިގެން އަންނަ އަޑުތަކަކާ، އެއްޗެއް އެއްޗަކުން ވަކިވާއިރު އަންނަ އަޑުތަކަކާ، އަރާ ލޮޅުމަކުން އަންނަ އަޑުތަކެއް މި ހުންނަނީ. އަލިފްބާގެ 28 އަކުރު އެއްބަޔަކު މި ކިޔަނީ، އަނެއްބަޔަކު މި ކިޔަނީ 29 އަކުރޭ. މި ކޮންމެ ގޮތަކަށް ކީނަމަވެސް މި އަޑުތައް އުފެދިގެން އަންނަނީ މި ހަތަރު ގޮތުން ކުރެ ކޮންމެވެސް އެއްގޮތަކަށް ބިނާވެގެން. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި އަޑުތައް އަންނައިރުގަ މި އަކުރުތަކަށް އެބައޮވޭ ދޭއްޗެއް. އެއީ ސުކުނަކާ ފިއްޔަކާ. އަކުރުގަ ފިލި ޖެހޭ ވަގުތަކީ މި އެކަތިގަނޑެއް އޮވެފަ ދުރުވާ ވަގުތު. ދެން އަކުރުގަ ސުކުން ވާ ވަގުތަކީ އެކެއްޗަކަށް އައިސް މިހެން އެއްވާ ވަގުތު. އަނެއްހެން ދަންނަވަންޏާ މި ބާއެއްގަ އަބަފިލި ޖަހަން. ބާގެ މަޚްރަޖަކީ ދެތުންފަތް. ދެތުންފަތް ޖައްސާގެން ހުރެގެން އަބަފިއްޔެއް ނުޖެހޭނެ. ނުޖެހޭނެ. ދެން އެހެން ދެތުންފަތް ބަ ދުރުވާ ވަގުތު މި އަބަފިލި ޖެހެނީ. އަދި ބާގަ ސުކުން ވާ ވަގުތު ބާގެ މަޚްރަޖަށް އައިސް ހުއްޓޭ އިރު، ބާގެ މަޚްރަޖަށް ވާސިލް ވާ އިރުގަ މި ސުކުން މި ޖެހެނީ. މިސާލަކަށް އަބް. ދެތުންފަތް ޖެހުނީމަ މި ސުކުން މި ވަނީ. އެހެންވީމަ ފިލި ޖެހޭ ވަގުތަކީ މަޚްރަޖުން އިނދެފަ ދުރަށްދާ ވަގުތު. ސުކުން މިއަންނަ ވަގުތަކީ މަޚްރަޖަށް ވާސިލްވާ ވަގުތު. މި ދެ ވަގުތު މި އޮންނަނީ. ދެން އަލިފްބާގެ އަކުރުތައް ހުސްކޮށް އަކުރެއް އޮތިއްޔާ، އެ އަކުރެއްގަ އޮންނާނީ ސުކުނެއް. އެ އަކުރެއްގަ އޮންނާނީ ސުކުނެއް. މި މުޞްޙަފް، ޤުރްއާން ކަރީމް، ސައުދީ ޗާޕުތަކުގަ ވަރަށް ރީތިކޮށް އިނގޭނެ ހުސްކޮށް ހުންނާނެ އަކުރުތަކެއް ވަރަށް ބައިވަރު. މިސާލަކަށް ދަންނަވާނަމަ، މައްދު އަލިފް، މައްދު ވާވް، މައްދު ޔާއެކު ނޯންނާނެ ސުކުން ލިޔެފައެއް. ހުސްކޮށް އޮންނާނެ. ހުސްކޮށް އޮންނާނެ. ނޫ، ހީ، ހާ އޮންނައިރުގަ ނޫނުގެ އުބުފިލި ޖަހާފަ ވާވް އޮންނާނެ ހުސްކޮށް. ދެން ހާގެ އިބިފިލި ޖަހާފަ ޔާ އޮންނާނެ ހުސްކޮށް. ދެން މާފުކުރައްވާތި. ހާގެ އިބިފިލި ޖަހާފަ ޔާ އޮންނާނެ ހުސްކޮށް. ހާގެ އަބަފިލި ޖަހާފަ އަލިފް އޮންނާނެ ހުސްކޮށް. އެކަމް އޭގެ އަސްލަކީ މައްދު އަކުރަށް މި ވަނީ، މި ނޫ ކިޔާއިރު ވާވް މައްދަ މި ވަނީ ވާވް ސުކުން ކުރީގަ އުބުފިލި އޮތީމަ. ހީ ކިޔާއިރު ޔާ މައްދަ މި ވަނީ ޔާ ސުކުން ކުރީގަ އިބިފިލި އޮތީތީވެ. ހާ ކިޔާފަ އަލިފް މައްދަ މި ވަނީ އަލިފް ސުކުން ކުރީގަ އަބަފިލި އޮތީމަ. މުޞްޙަފްގަ މި އަކުރުތައް ލިޔެފައެއް ނޯންނާނެ. ލިޔެފައެއް ނޯންނާނެ. އެ ހުސްކޮށް އެ އޮންނަ އަކުރު ދޫކޮށްލާފަ އޮންނާނެ. އެހެންވީމަ އެ އަކުރުތަކުގަ ސުކުން ނެތީ އެކަލަ އެ އަކުރުތަކަކީ މުޤައްދަރު މަޚްރަޖުގެ އަކުރުތަކަށް ވީމަ ދޫވެގެން ދާތީވެ. އެހެންވީމަ މި އިދްޣާމް ދެން ކޮށްފަ ހުރި އަކުރުތައް ވެސް. އިދްޣާމް ކޮށްފަ ހުރި އަކުރުތަކުގަ ފުރަތަމަ އަކުރުގަ ސުކުން ފެންނާކަށް ނޯންނާނެ. ދެން ދެވަނަ އަކުރުގަ އޮންނާނެ ފިލި. އެހެން ނަމަވެސް އެ ފިލާވަޅު ކިޔާއިރު މި ކިޔަނީ މިވެނި އަކުރެއްގެ ސުކުނުގެ ފަހަތަށް މިވެނި އަކުރެއްގެ ފިލި އޮތުން. އެހެންވީމަ ހުސްކޮށް މި އޮންނަ އަކުރުތަކުގަ އޮންނާނެ ސުކުނެއް. ދެން އެހެން ނޫނީ މި ހުންނަނީ ފިލި ޖެހެންވާ އަކުރުތައް. މިދެންނެވި ދެގޮތުން ކުރެ އެއްގޮތެއް މި އަކުރުތަކަށް ދެން ވާނެ. އާދެ، އެބަ އަކުރާ ބެހޭގޮތުން، މަޚްރަޖާ ބެހޭގޮތުން ކުރުކޮށް ދަންނަވާލެއްވި ކަމަށް އުއްމީދު ކުރަން. ދެން އަޅުގަނޑު އަލިއަޅުވަން ބޭނުންވަނީ މިއަދުގެ ޕްރޮގްރާމްގަ ސިފަޔާ ބެހޭގޮތުން. ސިފައިގެ ކުރު ތަޢާރަފެއް ދީފަ އޮންނާނެ ސިފަޔަކީ ކޮބައިކަމަށް، ސިފަ ދެބަޔަކަށް ބެހިގެން ވާކަމަށް، އެއީ ލާޒިމް ސިފަޔާ، ޢާރިޟު ސިފަޔާ. ދެން ލާޒިމް ސިފަ ބެހިގެން ވަނީ އަދި ދެބަޔަކަށް. އެއީ އެ މި ތަޖްވީދު ފޮތުގަ އޮންނަ ގޮތަށް އަޅުގަނޑު މިހާރު ކުރުކުރުކޮށް މި ކިޔާލަނީ. އެއީ އިދިކޮޅު ސިފައެއް ލިބިގެންވާ ލާޒިމް ސިފަ އޮންނަ ސިފަތަކަކާ، އިދިކޮޅު ސިފައެއް ނެތް ލާޒިމް ސިފަތަކަކާ ދެބައި މި އޮންނަނީ. ދެން އޮންނައިރުގަ އިދިކޮޅު ސިފަ ލިބިގެންވާ ލާޒިމް ސިފަ އަދި އެބަ ބެހޭ ފަސް ބަޔަކަށް. އެބަ ބެހޭ ފަސް ބަޔަކަށް. ދެން އެ ފަސް ބަޔަކީ މި ހަމްސް، ޖަހްރު، އެއީ އެކެއް، ޝިއްދަ، ތަވައްސުޠު، ރިޚްވާ، ދޭއް، ދެން އިސްތިޢުލާ، އިސްތިފާލް، ތިނެއް، އިޠްބާޤް، އިންފިތާޙް، ހަތަރެއް، އިޒްލާޤް، އިސްމާޠް، ފަހެއް. މި ފަސް ބައި. މި ފަސް ބައިގަ އެބަ އޮތް އަކުރުތަކެއް ވެސް. ދެން އަނެއްހެން ދަންނަވާނަމަ، ހަމްސްގެ އަކުރެއް ޖަހްރަކަށް ނުދާނެ. އިނގޭތޯ؟ ޝިއްދާގެ އަކުރެއް ތަވައްސުޠަކަށް ނުދާނެ، ރިޚްވާއަކަށް ނުދާނެ. އަދި ރިޚްވާގެ އަކުރެއް ތަވައްސުޠަކަށް ނުދާނެ، ޝިއްދާއަކަށް ނުދާނެ. އަދި ތަވައްސުޠުގެ އަކުރެއް ޝިއްދާއަކަށް ވެސް ރިޚްވާއަކަށް ވެސް ނުދާނެ. އިސްތިޢުލާގެ އަކުރެއް އިސްތިފާލަކަށް ނުދާނެ. އިސްތިފާލުގެ އަކުރެއް އިސްތިޢުލާއަކަށް ނުދާނެ. އެހެން ނަމަވެސް އިސްތިފާލުގެ ބައެއް އަކުރުތައް އޮންނާނެ އިސްތިޢުލާގެ ދަރަޖައަށް ދާ އަކުރުތައް ބައެއް ޙާލަތްތަކުގަ. އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަލިފްބާގެ 28 އަކުރު މި ބެހެނީ މައިގަނޑު ދެބަޔަކަށޭ. 28 އަކުރު މި ބެހެނީ ދެބަޔަކަށް. ބެހިގެން މި ދަނީ މި މިސާލަކަށް. ހަމްސް. ހަމްސްގަ މިއޮތީ سكت فحثه شخص. އެއޮތީ 10 އަކުރު. ދެން މި ޖަހްރު. ދެން 28 އަކުރަށް ބަލާފިޔާ، 28 10އަކުން ކެނޑީމަ އިންނާނެ 18. 29 އަކުރަށް ބަލާފިޔާ، 29 10އަކުން ކެނޑީމަ އިންނާނީ 19. އެހެން ވެއްޖެޔާ، ޖަހްރުގަ އޮންނާނީ ބާކީ 19 ނުވަތަ 18 އަކުރުތައް. އެ އަކުރުތަކަކީ عظم، وزن، قارئ، غض، ذي، طلب، جد. މީ ޖަހްރުގެ އަކުރުތައް. ދެން ތަވައްސުޠު އަކުރުތަކީ لم نر ނުވަތަ لن ޢުމަރޭ ވެސް އެބަ ކިޔާ. ދެން ޝިއްދާ އަކުރުތަކީ أجد، قط، بكت. އެހެންވީމަ ތަވައްސުޠުގެ ފަހަކާ މި ޝިއްދާގެ އަށެއް ނެގީމަ ބާކީ ރިޚްވާއެއް އޮންނާނީ 15 އަކުރު. އެހެންވީމަ އަލިފްބާގެ 28 އަކުރު މިދަނީ ބައިބަޔަށް ބެހެމުން. އެއްވެސް އަކުރެއް ރިޕީޓެއް ނުވާނެ އެއް ސިފަ އަނެއް ސިފަ ތެރެއަކަށް. މި ބައި ތެރެއަކު. އެހެން ނަމަވެސް މި ކުރިން ދެންނެވި ހަމްސް ޖަހްރުގެ އަކުރުތައް. އެ އަކުރުތައް ހަމަ އަންނާނެ އިނގޭތޯ ޝިއްދާ ތަވައްސުޠު ރިޚްވާ ވެސް އަންނާނެ. ހަމަ އެ އަކުރުތައް ބެހިގެން ދާނެ. އެކަމަކު މި ދެންނެވި ބައިތަކު ތެރެއިން އެ ހިމެނޭ ދެބައި ނުވަތަ ތިން ނަމުގެ ތެރެއަކަށް ނާންނާނެ. ދެން ބާކީ ރިޚްވާގަ މި 16 އަކުރު ނުވަތަ 15 އަކުރު ބަލާއިރުގަ މިދެންނެވި أجد، قط، بكتا، لن ޢުމަރާ ފިޔަވާ ބާކީ އޮތީ خذ، غث، حظ، فض، شوص، زي، ساه. މި 15 އަކުރު ނުވަތަ އަލިފް ލާފިޔަ 16 މި އޮންނަނީ ރިޚްވާގަ. ދެން އިސްތިޢުލާގަ މި އޮންނަނީ خص، ضغط، قذ. ދެން ބާކީ މި އަންނަ 21 ނުވަތަ އަލިފް ލާފިނަމަ ޕްލަސް 1، 22 އަކުރު މި އަންނަނީ އިސްތިފާލުގަ. އެ ثبت، عز، من، يجود، حرفه، سل، إذا، شكا. މި އިސްތިފާލުގެ އަކުރުތައް. ދެން މި އޮންނަނީ އިންފިތާޙް، އިޠްބާޤް. އިޠްބާޤް މި އޮންނަނީ ޞާދް، ޟާދް، ޠާ، ޡާ. އެންމެ ހަތަރު އަކުރު. 28 މި ހަތަރެއް ކެނޑި މި އިންނާނީ ބާކީ 24 ނުވަތަ މައްދު އަލިފް އިތުރުކޮށްފިޔާ 25. އެ އަކުރުތަކަކީ من أخذ وجد سعة فزكى حق له شرب غيث. މި އިންފިތާޙްގެ އަކުރުތަކަކީ. ދެން އަނެއް ސިފަޔަކީ، އަނެއް ދެ ސިފަޔަކީ ބާކީ މި އޮންނަނީ އިޒްލާޤް އިޞްމާތު. އިޒްލާޤް މި އޮންނަނީ فر من لب. ދެން ބާކީ 22 އަކުރު ނުވަތަ 23 އަކުރު މި އޮންނަނީ އިޞްމާތުގަ. އެއީ جز، غش، ساخط، صد، ثقة، إذ، وعظه، يحضك. މި އަކުރުތައް މިދިޔައީ ދެބަޔަކަށް ބެހިގެން. ދެން އާދެ، މި އެހެންވީމަ، މި އިދިކޮޅު ސިފަ ލިބިގެންވާ ލާޒިމް ސިފަ މި ބެހޭ ފަސްބައިގެ އަކުރުތަކާ ނަންތައް އަޅުގަނޑު މި ދަންނަވާލެވުނީ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ އޮނިދަރިސް މި ސިލްސިލާގެ 72 ވަނަ ޕްރޮގްރާމް. އާދެ، އަޅުމެން ރަމަޟާން މަހު ކުރިއަށް މިގެންދަނީ، މި ޕްރޮގްރާމް ކުރިއަށް މިގެންދަނީ ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ 9:30ން 10އަކަށް. ރަމަޟާން މަހު އަޅުމެން ކުރިއަށް ގެންދާ މައުޟޫޢަކީ މަޚްރަޖާ ސިފަ. ހަމަ ކޮންމެ ރެއަކުވެސް ތިމަންނާ ބައްދަލު ކުރައްވާނީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީ. ތައުފީޤް، އަޅުމެންނަށް ސިފަތައް މި އިނގިގެން މި ދިޔައިރުގަ، ދެން މިސާލަކަށް ހަމްސް، ޖަހަރު، ޝިއްދަ، ރިޚްވާ، ތަވައްސުޠު މި ސިފަތައް މިހެން ކިޔަމުން އަޅުމެން ވެސް މިސާލަކަށް ކިޔެވިއިރުގަ ދަސްކޮށްގެން މި އިމްތިހާނަށް ހަދައިގެން މާޝާﷲ ފާސްވެގެން ވާހަކަ މި ތިބެނީ. އިނގޭ. އެހެންނަމަވެސް ވާގޮތަކީ ވަރަށް މުހިއްމު ސުވާލެއް. ސުވާލަކީ މިސާލަކަށް ހަމްސް ނޫނީ ޖަހަރު، ޝިއްދަ، ރިޚްވާ، ތަވައްސުޠު، އިސްތިޢުލާ، އިސްތިފާލް މިހެން ކިޔާ މިސާލަކަށް މި ދެން ވަރަށް ބޮޑަށް މިހެން ހިތްދަސްވެ މި ހުންނަނީ. އެހެން ވާގޮތަކީ ކިޔާ ހަމްސް ޖަހަރު އަސްލު ކިހިނެއްބާއޭ މީތި މި ވަނީ؟ އެ ވާހަކަ މި ސިކުނޑި އޭގެ ތެރެއަށް މި ދުއްވާލުމުގަ އުނދަގޫ ކަމެއް އެބަ ހުއްޓޭ ހަމަ އިނގޭތޯ؟ އާދެ، މި އަޅުގަނޑު ދެންމެ ދަންނަވައިފިން ނޫންތޯ މި ސިފަ ދެބަޔަކަށް ބެހޭ ވާހަކަ. ލާޒިމް، ޢާރިޟް. ލާޒިމް އަނެއްކާ ދެބަޔަކަށް ބެހޭ. އެއީ އިދިކޮޅު ސިފަ ލިބިގެންވާ ލާޒިމް ސިފަތަކަކާ، އިދިކޮޅު ސިފަ ލިބިގެން ނުވާ ލާޒިމް ސިފަތަކެއްގެ ވާހަކަ. ދެން ރަނގަޅު ތި ސުވާލު ކުރެއްވިކަން، މާޝާﷲ. އާދެ، މި އަޅުމެން އިދިކޮޅު ސިފަ ލިބިގެން ވާ ލާޒިމް ސިފަ ބެހެނީ ފަސް ބަޔަކަށް މި ބުނަނީ. ކިޔާފަ ދެން ތިދަންނަވާހެން މި ކިޔަނީ ހަމްސް، ހަމްސްގެ އިދިކޮޅަކީ ޖަހަރެއް ދޮއްތޯ؟ އާދެ. ޝިއްދާ، ޝިއްދާގެ އިދިކޮޅަކީ ރިޚްވާއެއް، ނުވަތަ ރިޚްވާ އިދިކޮޅަކީ ޝިއްދާއެއް، ދޭތެރެ މެދުގަ އޮންނަނީ ތަވައްސުޠެއް، އިސްތިޢުލާ އިދިކޮޅަކީ އިސްތިފާލް. އާދެ. މިހެން ކިޔާއިރުގަ އެބަ ކިޔަން 11 ނަމެއް. އިދިކޮޅުގަ ނަންތަކެއް އެބަ ކިޔަން 11 ނަން. އިދިކޮޅު ވެގެން އަދި މެދުތެރޭ ވެސް އެއްޗެއް އައިސް. އަސްލު ހަގީގަތުގަ 10 ނަން މި އިންނަނީ. އިނދެފަ 11 ވަނަ ނަމަކީ ތަވައްސުޠު. ދޭތެރެ މެދަށް ލީމަ 11 ނަން މި ވަނީ. ލާއިރުގަ އެ ފަސް ބަޔަކީ ކޮބައިކަން އަނެއްހެން ފޮތްތަކުގަ މާބޮޑަށް ބަޔާންކޮށްދީފައެއް ނުހުރޭ ދޮއްތޯ؟ އެހެނަސް މިހާރު މާޝާﷲ ބައެއް ފޮތްތަކުގަ ވަރަށް ތަފްސީލުކޮށް އެބަ ހުރޭ. ބައެއް ކިޔަވާދޭ މުދައްރިސުން ވަރަށް ތަފްސީލުކޮށް އެބަ ކިޔަވާދެއްވާ. މާޝާﷲ. އާދެ، މި ފަސް ބަޔަކީ އިނގޭތޯ މި އަޅުން ކުރިން ދެންނެވުނުތޯ؟ މަޚްރަޖަކީ އެ ތަނެއް ތަނެއް ޖައްސަން އަޑު ގެނައުމޭ. އެ ގެންނައިރު އެ އަޑު ރީތިކޮށް ބައްޓަންކޮށް އެ އިންނަ ގޮތް ގެންނަ އެއްޗަކީ ސިފައެއް. އަނެއްހެން ދަންނަވާނަމަ މި ތަރާދެއް ދޮއްތޯ މި ތިލަފަތެއް މަޚްރަޖަކީ. މިންކުރާ. އޭގެ ބާރަށް ޖެއްސިދާނެ، މަޑުން ވެސް ޖެއްސިދާނެ. އެ އިންނަ ބަރުދަން ބަލާ ތިލަފަތް. ދެން މި ސިފަޔަކީ އެ މިންކުރާ އެތި. އަނެއްހެން ބުނާ ރީތި ކުރުން، އަނެއް ދަންނަވާނަމަ މި ގޭގެ ވެއްޖާ ކުލަލާ ފިނިޝިން ހެދުން ކަހަލަ ކަމެއް އެއީ. ދެން އެހެންވީމަ ރީތި އަކުރެއްގެ ބައްޓަން ޖަހާ އަންނާނީ ހަމަ ސިފަ ދިނީމަ. އެގޮތުން ބަލާއިރުގަ މި އަކުރުގެ މަޚްރަޖު ފުރަތަމަ އަކުރު އަޑު އަންނާނެ. އަޑު އައުމަށްފަހު ދެން ނުވަތަ އެކި އެކީގަ މި ސިފަ މި ދެނީ. އެހެންތޯ؟ އެންމެ މުހިއްމު ކަމަކީ މަޚްރަޖުގެ އަޑު ނެރުން. ދެން އެ އަޑު ނެރޭ އިރުގަ ދެން ކުރަން ޖެހޭ ކަންތައްތަކަށް މި ކިޔަނީ ސިފައޭ. އެގޮތުން އަޅުގަނޑުމެން ފަސް ކަމެއް ކުރާ ވާހަކައެއް ދައްކަނީ. ފަސް ކަމެއް، ފަސް ގުނަވަނަކުން ނުވަތަ ފަސް ހިސާބަކުން އެ ޢަމަލު ކުރާ ވާހަކަ ދައްކަނީ. މިސާލަކަށް އިނގޭތޯ؟ ހަމްސް ޖަހަރު. ހަމްސް ޖަހަރު އަކުރުތަކުގަ މައިގަނޑު ދައްކާނީ ނޭވާގެ ވާހަކަ. ނޭވާގެ ވައި. އެ ޢަރަބި ތަޖްވީދު ފޮތްތަކުގަ މި އޮންނަނީ ނަފްސް، ނަފަސް ނުވަތަ ނަފްސް ދެ ގޮތަށް ވެސް އޮވެދާނެ. އެހެންވީމަ އެ ނޭވާ އަންނަނީ ފުއްޕާމެއިންތާ. ފުއްޕާމެއިން އައިސް ވޯކަލް ކޯޑު ޖެހިގެން ވޯކަލް ކޯޑުން އަނގަތެރެއަށް އެ އަންނައިރުގަ އެ ނޭވާ ހިފާއްޓާނީތޯ ނުވަތަ ދޫކޮށް ބަހައްޓާނީތޯ ބުނާ އެ ބައި އެއީ ހަމްސް ޖަހަރަކީ. އެހެންވީމަ، سكت فحثه شخص. މިއިން ކޮންމެ އަކުރަކަށް ހަމްސް ދިނަސް އެ ދޭނީ ވޯކަލް ކޯޑަށް. ވޯކަލް ކޯޑު ދޫކޮށްލާ ބެހެއްޓީމަ، އަހް، އެ ތުންފަތާ ހަމަޔަށް ބޭރަށް އެ އަންނަ އަޑު އެޔަށް މި ކިޔަނީ ހަމްސޭ. އިތުރު ވައި. އަކުރަށް ބޭނުންވާ ވަރަށްވުރެ ވައި އިތުރު ކޮށްލަނީ. އަސް، އެ އަޑުތައް ދާނީ އިތުރަށް. އަފް، އަސް، މި އަޑުތައް ދާނީ އިތުރަށް. ދެން ޖަހަރުގެ އަކުރުތައް. ޖަހަރުގެ އަކުރުތައް މި ކުރިން ދަންނަވައިފިން ޢަޒުމަ، ވަޒުނު، ޤާރިން، ޣައްޟިން، ޛީ، ޠަލަބިން، ޖައްދިން. މިއިން އެއްވެސް އަކުރެއް އެގޮތަށް އިތުރު ވައެއް ނުހުންނާނެ. ޢައިނު ސުކޫން ހިފެހެއްޓިފަ އިންނާނެ. އާ، ހިފެހެއްޓިފަ އިންނާނެ. އަވް، އަމް، ނޯށުން ތާނގޭ ކުނުދަނީ ދޮއްތޯ؟ އާދެ. މި އަކުރުތަކު ހިފެހެއްޓިފަ އިންނާނެ. ވޯކަލް ކޯޑް ހިފެހެއްޓި. އެހެންވީމަ، މި އަކުރަށް ބޭނުންވާ ވަރަށްވުރެ އިތުރު އެއްވެސް ވައިކޮޅެއް ޖަހަރުގެ އަކުރުތަކަށް ނުދާނެ. ދެން ޖަހަރުގެ އަކުރުތަކުގެ ތެރޭގަ އުޅޭނެ މި ރިޚްވާގެ ހަތް އަކުރެއް، ޝިއްދާގެ އަކުރު ކޮޅެއް އިނގޭތޯ؟ އެއީ ކާފް ތާ ނޫނީ އަނެއް ހަ އަކުރު، ތަވައްސުތުގެ ފަސް އަކުރު އެއްކޮށް ދާނީ ޖަހަރަށް. އެހެންވީމަ، އެބައުޅޭ މި މަޚްރަޖު ޖައްސާ އަޑު ދޫވާ އަކުރުތަކެއް ވެސް، މަޚްރަޖު ޖައްސާ އަޑު ބަންދުވާ އަކުރުތަކެއް ވެސް، ދޭތެރެ މެދުން ދޫކުރަން ޖެހޭ އަކުރުތަކެއް ވެސް. އެހެންވީމަ، މަޚްރަޖަކުން ނޫން އެކަން ކުރަނީކީ، އެކަން ކުރަނީ ވޯކަލް ކޯޑުން. އެ ވޯކަލް ކޯޑަށް ޖަހަރު ދިނެއް ކަމަކު، އަދި މި މަޚްރަޖުން ދޫކުރާ އަޑުތަކާ ބަންދުކުރާ އަޑުތަކަށް އެއަކަށް ބަދަލެއް ނާންނާނެ ޖަހަރު ދިނުމެއްގެ. އެކަމަކު، ޖަހަރު ދިނުމުގަ ޖަހަރުގަ ދޭ ވަރުގަދަކަން އަންނާނީ އެއްކަލަ ބަންދުވުމާ ދޫވުމާ އެއަށް ނިސްބަތް ކޮށްފަ. ދެން ވޯކަލް ކޯޑުގަ ޖަހަރު އަކުރު ހިފެހެއްޓީމަ، އޭގެ އަސަރު ކުރާނީ ހަމަ ގައިމުވެސް މަޚްރަޖަށް. މަޚްރަޖަށް އޭގެ އަސަރު ކުރާނެ. އެ މަޚްރަޖުގަ އެ ވަރުގަދަކަން އުފެދިގެން ދާނީ ވޯކަލް ކޯޑު ހިފެހެއްޓީމަ. ދެން ހަމްސްގެ އަކުރުތައް ދޫވެގެން ދިޔައީ. ދޫވެގެން ދިޔާމަ، އެ ދޫވެގެން މަޚްރަޖުން ދޫވެގެން އެ ދަނީ. އެ މަޚްރަޖުގެ ނިކަމެތިކަން އުފެދެނީ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ އެއީ އެއްބައި. އެއްބަޔަކީ ވޯކަލް ކޯޑަށް ހަދާނީ ކިހިނެއްތޯ؟ ފުއްޕާމެން އަންނަ ވައި ވޯކަލް ކޯޑުން ދޫކުރާނީތޯ، ވޯކަލް ކޯޑުން ކޮންޓްރޯލް ކޮށްފަ ހިފަހައްޓާނީތޯ؟ އެހެން ބުނެދޭ ބައި އެއީ އެއްބައި. އެބައިގެ މީނަ ދެ ނަމެއް. އެއީ ހަމްސް ޖަހަރު. ޢަރަބިން ވެއްޖާ ނަފްސް ނުވަތަ ނަފަސް. ދިވެހިން މާނަކޮށްފިޔާ ނޭވާގެ ވައި. އެހެން ހަމްސްގަ މިބުނަނީ ނޭވާގެ ވައި ދޫކުރާށޭ. ޖަހަރުގަ މިބުނަނީ ނޭވާގެ ވައި ހިފަހައްޓާށޭ. ދެން އެހެން ޢިބާރާތަކުން އަދި މި ކިޔާދޭތޯ ބަލާފާނަން. މިހާރު ހަމްސްގެ އަކުރުތައް. ހަމްސްގެ އަކުރެއްގަ ހަމްސްގެ މި އަޑު އަންނައިރުގަ، އެ އަޑު މި އަޅުގަނޑުގެ އަޑެއް، ޢަލީގެ އަޑެއް، ނުވަތަ އެހެން މީހެއްގެ އަޑެއް ރެކޯޑް ކޮށްލާ ވަހައިފިޔަކަށް ނޭނގޭނެ ބުނެދޭން. މިސާލަކަށް، އެ އަޑު އެނގޭނެތޯ ވަކި އަޑެއް؟ ނޭނގޭނެ. ނޭނގޭނެ. އެހެންވީމަ، މި އެ ކޮންމެ އިންސާނެއް ވެސް އެ އަޑުތައް އައިމަ މި ކިޔާލީމަކާ ވަކި މީހެއްގެ ނަން ބުނާކަށް ނޭނގޭނެ ރެކޯޑް ކޮށްލީމަކާ. އެކަމަކު، ޖަހަރުގެ އަކުރުތައް، މިސާލަކަށް ރިޚްވާގެ އަކުރުތައް ތައް މަޚްރަޖު ޖައްސާ އަޑު ދޫވެގެން ދާނީ. ޝިއްދާގެ އަކުރެއްގަ ދޫވެގެނެއް ނުދާނެ. ދެން ޤަލްޤަލާ ކޮށްލީމަ އެ އަންނަ އަޑު އަންނާނެ. ޤަލްޤަލާ ކުރި ނަމަވެސް، އެ އަޑެއްތަ އެންނަ ދޮއްތަ ޖައްސާފަ. އެ އަޑު އިނގޭނެ އިނގޭތޯ؟ އެ އަޅުގަނޑުގެ އަޑު، ނުވަތަ ޢަލީގެ އަޑު، އެހެން މީހެއްގެ އަޑު. މިސާލަކަށް، އަޒް، އިނގޭނެ އަޅުގަނޑުގެ އަޑު. އަޤޮ، އިނގޭނެ އަޅުގަނޑުގެ އަޑު. އަ، އެ އިނގޭނެ. އަމް، އިނގޭނެ. އެހެންވީމަ މި އަޑުތައް ޖަހަރުގެ އަޑުކޮށް އިނގޭ އެއީ ހަމަ ޞައުތު އެ ވާގޮތަކީ އިތުރު ވައެއް ނެތީމަ، ހަމްސްގެ އެ ވައި ދޫވެގެން ދިޔާމަ، ނަފަސް ނޭވާ ވީމާ، ވާގޮތަކީ އެންމެގެ ނޭވާލުން ވެސް ހަމަ ގާތްގަނޑަކަށް އެއްގޮތަކަށް މި ހުންނަނީ. އޭނަގެ ހުންނަ އަސްލު އަޑެއް ސާބިތެއް ނުކުރާނެ ހަމްސްގެ އަކުރުތަކެއްގަ. ސުކުން ވާއިރުގަ ނުވަތަ ވަޤުފު ކުރާއިރުގަ ސުކުން ކުރާއިރުގަ އޭނަ ވައިކޮޅު އެކަނި ރެކޯޑް ކޮށްލާފަ އަހައިފިޔަކަށް ނޭނގޭނެ. އެއީ ފުރަތަމަ ބަޔަކީ. ދެވަނަ ބަޔަކީ މި ކިޔަނީ އަޅު މި ކިޔޭ ޝިއްދަ، ތަވައްސުތު، ރިޚްވާ ދޮއްތޯ؟ ދެން އޭގެ އަކުރުތައް ވެސް ކިޔާލެ. ދެން ވަގުތު ގޮތުން އަނެއްކާ އަކުރުތައް ރިޕީޓް ކުރާކަށް ނެތީ. ދެން މީ އަޑާ ބެހޭ ބައި. ޢަރަބިން ވެއްޖެ އައްޞައުތު މި ކިޔަނީ. ދިވެހިން ވެއްޖެ އަޑު، އަޑުގެ ބައި. ދެން ކުރިޔަށް މިދިޔަ ނޭވާގެ ބައި. އެ ދެން ތަޖްވީދު ފޮތްތަކުގަ ކިޔަނީ އެ ހަމްސް ޖަހަރުގަ އިންނާނެ ނަފަސުލް ހަވާއޭ ކިޔާފަ. ދެން ޝިއްދަ، ތަވައްސުތު، ރިޚްވާގަ މި އިންނަނީ އައްޞައުތުލް ހަވާއޭ ކިޔާފަ. އޭގެ މާނައަކީ އަޑުގެ ބައި ދެވޭ މި އުޅެނީ. ދެން އަނެއްހެން ދަންނަވާނަމަ މި އަޑެއް ނާންނާނެ ދޮއްތޯ ވަޔާ ނުލައޭ. ޢަލީ ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ އެބަ. ދެން ވައި އަންނާނެ އަޑާ ނުލާ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ޝިއްދަ، ތަވައްސުތު، ރިޚްވާއަކީ މި އަޑާ ބެހޭ ބައި. ބާކީ މަޚްރަޖުގަ ޖައްސާފަ، ޖައްސާ ވަގުތު އަޑު ބަންދުވަނީތޯ ނުވަތަ މަޚްރަޖު ޖައްސާ ވަގުތު އަޑު ދޫވެގެން ދަނީތޯ؟ މި ބަޔާންކޮށްދޭ ބަޔަކީ މި ދެވަނަ ބައި. އެއަށް މި ކިޔަނީ ޝިއްދަ، ތަވައްސުތު، ރިޚްވާއޭ. މިސާލަކަށް، މި ޝިއްދާގަ ކުރުތަން، أجد قط بكت. އޭގެ ހަމްޒާގަ ސުކޫން ކުރާއިރު، އަ، އަޑު ބަންދުވަނީ. ދާލުގަ ސުކޫން ކުރަނީ، އަދް. ނޭނގެ ކޮން އަޑެއްކަމެއް. ޤާފުގަ ސުކޫން ކުރަނީ، އަޤް. ޤާފޭ ބުނީ މި އިނގޭނެ ޤާފުކަން އެކީ. ދޮއްތޯ؟ ރެކޯޑް ކޮށްލާފަ އެއްވެސް އަޑެއް ނާންނާނެ. އަޑު ނާންނާނެތީ ނޫންތޯ އެ އަކުރުތަކަށް އިތުރު ސިފައެއް ބޭނުންވެގެން އެ ދެނީ. ދެން ރިޚްވާގަ އަކުރު. ރިޚްވާގަ އަކުރު މި خذ، غث، حظ މި ކީ ބައި ކިޔާއިރު އެއިން ކޮންމެ އަކުރެއް ކިޔަން. އަޚް، އަޒް. އެ އަޑު އެބަ ދެމިގެން ދޭ މަޚްރަޖަށް އަންނައިރު. ދެން ތަވައްސުޠު އަކުރުތައް ވެސް އަޑު ދެމޭނެ. އެހެންނަމަވެސް ރިޚްވާގަ ދެމޭހާ ބޮޑަށް ނުދެމެނީ. މިސާލަކަށް، އަ، އަމް، އަން، އަލް، އަރު. އަޑު އެބަ ދެމޭ. އެހެންވީމަ، އަޑު މަޚްރަޖު ޖެހޭ ވަގުތު ހުންނަ އަޑުތަކަކާ، މަޚްރަޖު ޖެހޭ ވަގުތު އަޑު ބަންދުވާ އަކުރުތަކެއް މި އުޅެނީ. އެހެން އެބަޔަށް މި ކިޔަނީ ޝިއްދާ ތަވައްސުޠު ރިޚްވާ. އަނެއްހެން ދަންނަވާނަމަ، މަޚްރަޖުގަ އަޑަށް ހަދާނީ ކިހިނެއްތޯ ދެނެގަންނަ ބަޔަކީ ޝިއްދާ ތަވައްސުޠު ރިޚްވާ އެ ދެވަނަ ބައި. ދެން ތިންވަނަ ބައި. ތިންވަނަ ބައި މި ކިޔަނީ އިސްތިޢާލާއަކާ އިސްތިފާލާއަކާ. އިސްތިފާލާ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުޑައިރުއްސުރެ އެ ބައި އެބަ އިނގޭ. ދޮއްތޯ؟ އެ ބަރުކުރަން ޖެހޭ އަކުރު ބަރުކުރުމާ، ލުއިކުރަން ޖެހޭ އަކުރު ލުއިކުރުން. މި ވަރަށް ބޮޑަށް ކުޑައިރުއްސުރެ އަޅުގަނޑުމެންނަށް ކިޔާދޭ ބައެއް ތަޖްވީދާ ދިރު ކީވެސް އެހެންނޫންތޯ؟ އާދެ. މި އިސްތިޢުލާގަ މި ކީ خص ضغط قض. މި ކޮންމެ އަކުރެއް ކިޔާއިރުވެސް ބަރު ކުރުމަށްޓަކާ ކުރަން ޖެހޭ ކަމަކީ ދުލުގެ ފަހެއް މައްޗަށް އުފުލުން. އެ ދުލަށް ގެންނަ ހަރަކާތެއް. ދޫ މި ބެހެނީ މައިގަނޑު ތިން ބަޔަކަށް. އެއީ އެންމެ ފަހަތު ބަޔަކާ، މެދު ބަޔަކާ، ކުރީ ބަޔަކާ. ފަހަތު ބަޔަށް މި ކިޔަނީ ތަޖްވީދުގަ أقصى اللسان، މެދަށް މި ކިޔަނީ وسط اللسان، ކުރީ ބަޔަށް މި ކިޔަނީ طرف اللسان. އެހެން އޭގެ ތެރެއިން ބަރުކުރަން މިކުރާ ކަމަކީ ދުލުގަ ފަހެއް އުފުލާލަނީ. އުފުލާލީމާ މަތީ ތެލީގަ އިންނާނީ އެއްކަލަ މިސްކިތު ގުއްބެއްހެން ކެނޑިފަ، ދޫ މިހެން ހިންގާލީމަ އިނގޭނެ މަތީ ތެލި އިންނާނީ ކެނޑިފަ. އެތަނުގަ އަޑު ހިފާއްޓުވަން ވެގެން މިކުރާ ކަމަކީ ދޫ ހިއްލާލަނީ. ފައިން އުފުލާލީމަ އެއްކަލަ ވައި ނޫންތޯ މި އުޅެނީ. ފުއްޕާމެން އަންނަ ވައި އައިސް އަޅުގަނޑުމެން އެ ވައި ވަކިތަނަކަށް ޤަޞްދުގަ ވިސްނުމާއެކީ ގެންދަނީ. ގެންދިޔާމަ އެ ވައި އަރާފަ އެއްކަލަ މަތީ ތެލީގެ ގުއްބެއް އިންނަ ތަނުގަ މިހެން އެނބުރިލާފަ އެކުވެގެން އެ އެކްސިޑެންޓް ވެގެން ފްރީކުއެންސީ އުފެދެނީ. އުފެދިގެން އެންނަ ބަރު އަޑު އެޔަށް މި ކިޔަނީ އިސްތިޢުލާއޭ. ދޫ އެ ޢަމަލު، މާފުކުރާތި، އެ ޢަމަލަށް މި ކިޔަނީ އިސްތިޢުލާއޭ. ދޫ އުފުލުން އެ ޢަމަލު. އެކަން ކުރުމަށް މި ކިޔަނީ އިސްތިޢުލާއޭ، އެ އަޑަށް މި ކިޔަނީ ތަފްޚީމޭ. އެހެންވީމަ، މިސާލަކަށް އަޅުމެން ތަފްޚީމް. އާދެ. އަޅުމެން މިސާލަކަށް މި ފިލި ޖަހާލަނީ، މި ޟޯ، ދޫ މަތީ ބައިންދާއިނުތަ؟ ޠޯ، ޞޯ. ޤަޞްދުގަ ދޫ އުފުލާލާގެން އަޑު މި މައްޗަށް ގެންދަނީ. އެއީ މައްޗަށް ގެންދިޔާމަ ހަމަ އެތެރެއިން އަންނަ ވައި އަންނާނެ. އެ މަތީގަ ޖެހޭ ވައި އަނެއްކާ މައްޗަކު ނުވެ ހުންނާނުތޯ؟ ވަޔަކީ މި ދަތުރު ކުރާ އެއްޗެއް. އެހެންވީމަ އެއްކަލަ ގުއްބެއްހެން މަތީ ތެލީގަ އިންނަ ތަނުގަ އަޑު ހިފާއްޓާލާފަ އެނބުރިލާފަ ތިރިވާ ވަގުތު އެތެރެއިން އަންނަ އަޑު އައިސް އެކްސިޑެންޓް ފްރީކުއެންސީ މި އުފެދެނީ. އުފެދުނީމަ މިވާ ގޮތަކީ އެއްކަލަ ބުން އޯ އަޑު މި އަންނަނީ. އެހެންވީމަ އެޔަށް އަޅުމެން މި ކިޔަނީ ތަޖްވީދުގަ ބަރު އަޑޭ. އެ ކިލޯ ބަރުވެގެން ބަރުވާ ވާހަކައެއް ނޫން. އެ ބަރު އެޔަށް މި ކިޔަނީ އެ ބަރު އަޑޭ. އެހެންވީމަ އެގޮތަށް ދޫ އުފުލުން އެ ޢަމަލު އެއީ މި ތިންވަނަ ބައި. ދޫ ފަހެއް މައްޗަށް އުފުލަން އެނގުމާ، ދުލުގެ ފަހެއް ތިރިކޮށްލަން އެނގުން އެ އިނގެން ޖެހޭނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ކީ ވޯކަލް ކޯޑަށް ހަދާނެ ގޮތް، ވޯކަލް ކޯޑުން ވައި ދޫކުރާނީތޯ ނުކުރާނީތޯ، ދެން މި ކީ މަޚްރަޖުގަ ހަދާގެން އަޑު ބަންދުވަނީތޯ ދޫކުރާނީތޯ، ދެން މިހާރު ތިންވަނަ ބަޔަކަށް މި ދުލުގެ ފަހެއް އެކަނި އުފުލާލާ ފަހެއް އެކަނި ތިރިކޮށްލަން އެނގުން. ދެން ހަތަރުވަނަ ބަޔަކަށް މިވަނީ އިޠުބާޤު އިންފިތާޙް. އެ ޞާދު ޟާ ޠާ ޡާ އެންމެ ބަރު ހަތަރު އަކުރު. ދެން މިއޮންނަނީ އިންފިތާޙުގެ އަކުރުތައް. މީގަ މިވާ ގޮތަކީ މި ހަތަރު އަކުރު އޮންނާނީ އިސްތިޢުލާގަ. އަދި މި ހަތަރު އަކުރު އޮންނާނީ އިޠުބާޤުގަ. މި ހަތަރު އަކުރު އުފުލަނީ އަޅުގަނޑު ދެންނެވި ދުލުގަ ތިން ބައި އޮންނަ ވާހަކަ. އެ ފަހަތު ބަޔަކާ، މެދު ބަޔަކާ، ކުރީ ބަޔަކާ. އިސްތިޢުލާއަށް އަޅުމެން އުފުލީ ފަހަތު ބައި. ދެން އިޠުބާޤަށް މި އުފުލަނީ ބާކީ ދެން މި ދެބައި. އެ މެދު ބަޔާ، ކުރީ ބަޔާ. އެހެންވީމާ، އިޠުބާޤު އަކުރުތައް ކިޔާއިރު މުޅި ދޫ އުފުލޭތޯ ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ. މިފަހަރު މުޅި ދޫ އުފުލާގެން ޖެހޭނެ ވަރަށް ވަރުގަދަކަން ގެންނަން. އަނެއްހެން ދަންނަވާނަމަ ތައްޔާ ވީހާވެސް ކައިރި ކުރަން. އެހެންވެ ޠަބަޤާ އިޠުބާޤު މި ކިޔަނީ އެހެންވެގެން އެކުވުން، އެކުވާތި. ކޯއްޗެއްތޯ އެކުވަނީ؟ ދުލާ ތައްޔާ. އެކުވާ ވަރަށް ހިއްލާލަންވީ. މިސާލަކަށް ޠޯ، ޞޯ، ޟޯ، ޡޯ ހަމަ އެއްކޮށް އުފުލާލަނީ. އެކަމް ޣާ ކުރީބައި ތިރީގަ، ދުލުގެ ބުޑު އެކަނި މަތީގަ. ޤާ ދުލުގެ ފަހެއް އެކަނި މަތީގަ، ކުރީބައި ތިރީގަ. ޚާ ދުލުގެ ފަހެއް މަތީގަ، ކުރީބައި ތިރީގަ. އެހެންވީމަ މި އިސްތިޢުލާގެ ތިން އަކުރު އިޠުބާޤަށް ނުދާ. މި ތިން އަކުރު ދާނީ އިންފިތާޙަށް. އެހެން ބައެއް ކުދިން ސުވާލު ކުރާނެ ކީއްވެގެން ހެއްޔޭ މި އިސްތިޢުލާގަ އޮތް ތިން އަކުރު އިންފިތާޙަށް މިދިޔަ، މި އިންފިތާޙު މި މުޅި ދޫ ތައްޔާ ދުރުކުރުމޭ. އެ ސުވާލު ވެސް ކުރާނެ. އައްޔަސް ކޮށްފާނެ ދޮއްތޯ އެހެން ކުރީބައި މި ބުނީ. އެހެންވީމަ އިސްތިޢުލާއަށް މި އުފުލަނީ ވަކި ބައެއް ދޮއްތޯ؟ ދުލުގެ ފަހެއް. އިންފިތާޙަށް މި ތިރިކުރަނީ މެދާ ކުރިޔާ. އިޠުބާޤަށް މި އުފުލަނީ މެދާ ކުރިޔާ. އިސްތިޢުލާ މި އުފުލީ ދުލުގެ ފަހަތް. އެހެންވީމަ ދުލުގެ ފަހަތް އުފުލާފަ މެދާ ކުރިއަށް ތިރި ކުރެވިދާނެ ނޫންތޯ؟ އެހެންވީމަ އިންފިތާޙުގަ ޣައިނާ، ޣައިން ޚާ ޤާފް އޮތުމަކުން އެއްވެސް މައްސަލައެއް ނެތް. އެކަން ކުރެވޭނެ. އެ މަޚްރަޖަށްޓަކާ އުފުލި އުފުލުން. ދެން އަނެއްކާ، މީގަ އަނެއްކާ އިތުރު ވާހަކަ މިދަނީ އެ ގުޅެމުން އިނގޭތޯ. މި އަލްޖިޔަ ކުރި ސުވާލަށް ޖަވާބު ދިނުން ވިސްނުމުގަ އެބަހުރި. އާދެ، މި ވާގޮތަކީ ދެންމެ ޣައިން ޚާ ޤާފްގެ ވާހަކަ އަޅުން ދަންނަވައިފިން ދޮއްތޯ. އިސްތިޢުލާގެ ތިން އަކުރު މިދަނީ އިންފިތާޙަށް. ބަލަ، މި ތިން އަކުރަކީ ދުލުގެ ބުޑު ބޭނުންކޮށްގެން ކިޔާ ތިން އަކުރު. އެހެންވީމަ ދުލުގެ ފަހަތް، ދުލުގެ ބުޑު މި ދެ ބަސް އަޅުގަނޑު ބޭނުން ކުރެވިދާނެ މިހެން ކިޔާއިރު އިނގޭތޯ. އެކަމު ކޮންމެސް އެއިން ޢިބާރަތެއް ބޭނުން ކުރުން އޭގަ ރަނގަޅީ. އިނގޭތޯ؟ އެ أقصى اللسان. އެހެންވީމަ ބައެއް ފޮތްތަކުގަ ހުންނާނެ މިހާރު ލިޔެފަ أقصى اللسانަކީ ދުލުގެ ފަހަތޭ، جذر اللسان ނުވަތަ مؤخر اللسان ނުވަތަ أصل اللسانަކީ ދުލުގެ ފަހަތުގަ ކަރުތެރެއަށް މި އޮންނަ، މިހެން ދޫ އިނދެފަ ކަރުތެރެއަށް މި އޮންނަ ބަޔަށޭ އެ ކިޔަނީ. އެ ކިޔާނީ ދުލުގެ ބުޑޭ. ދެން އަނގަތެރޭ ފެންނަން އެންމެ ފަހަތަށް އޮންނަ ބަޔަށް ކިޔާނީ ދުލުގެ ފަހަތޭ. އެހެންވީމަ އަޅުގަނޑަށް ބޭނުން ކުރެވިދާނެ ދެ ބަސް ވެސް އިނގޭތޯ. އެ ކުރީބައި ބުނެލަދިނީ ވާހަކަ މީ. އާދެ، ޣައިން ޚާ ޤާފް އިސްތިޢުލާގަ މި އޮތީ. ދުލުގެ ފަހަތް އުފުލަން ޖެހެނީ. ޣައިން ޚާ ޤާފްގެ މަޚްރަޖަށް ވެސް ދުލުގެ ފަހަތް އެބަ ބޭނުންވޭ. އެކަމަކު ބައްލަވާ، ޞާދު މަޚްރަޖަށް ދުލުގެ ފަހަތް ބޭނުންވޭތޯ؟ ނުވާނެ. ޡާ ދުލުގެ ފަހަތް ބޭނުމެއް ނުވާނެ މަޚްރަޖަކަށް. ޠާ ދުލުގެ ފަހަތް ބޭނުމެއް ނުވާނެ މަޚްރަޖަކަށް. ޟާދު ދުލުގެ ފަހަތް ބޭނުމެއް ނުވާނެ މަޚްރަޖަކަށް. ދުލުގެ އަރިމަތި ބޭނުންވާނެ. އެހެން އިޠުބާޤު މިއޮތް ހަތަރު އަކުރު މިއޮތީ ދުލުގެ ކޮޅުގަ ތިން އަކުރު، އަރިމަތީގަ އެއް އަކުރު. އެހެން އިޠުބާޤު މިއޮތް އަކުރަކަށް ދުލުގެ ފަހަތް ބޭނުމެއް ނުވި. އެހެން ދުލުގެ ފަހަތާ މެދާ ކުރިޔާ އުފުލާލިޔަކަސް މީގެ މަޚްރަޖަކަށް އެއްވެސް އަސަރެއް ނުކުރޭ. އެހެންނަމަސް، ޣައިން ޚާ ޤާފް އިތުރަށް ބަރުކޮޅެއް ހަދާ މަޚްރަޖުން ކައްސާލާނެ. މަޚްރަޖު ރީތިކޮށް ނުވެ ޖެހޭނެ. އެ މަޚްރަޖަށް ރީތިކޮށް ވާސިލުވެވޭނީ ފަހަތް ތިރިކޮށްލާފަ މި ވިއްދާލީމަތާ ދޮއްތޯ. އޭގެ ތެރެއިން ޣައިން ޚާ ޤާފަކީ ކުރިން އަޑު އުފައްދާ ގޮތްތައް ކީއިރުގަ ކޭއްތޭ އަޑު ކީމުނުތޯ. ޣައިނަކީ ކޭއްތިގެން އަންނަ އަޑެއް، ޚާއަކީ ކޭއްތިގެން އަންނަ އަޑެއް، ޚާ، ޣާ، ކޭއްތިގެން އަންނަ ދެ އަޑު. ދެން އަނެއް އަޑު ޤާފް. ޤާފަކީ މި އެކަތިގަނޑެއް އޮވެފަ ނެއްޓޭއިރު ޤާ އަންނަ އަޑެއް. އެހެންވީމަ މި އަޑުތައް ރަނގަޅަށް ވިއްދާފަ، ރަނގަޅަށް މަޚްރަޖަށް ވާސިލުވެވޭނީ މެދާ ކުރިޔާ ތިރިކުރީމަ. އެހެންވީމަ މި ތިންވަނަ ބައި މީ. ތިންވަނަ ބަޔަކީ ދުލުގެ ފަހަތް ހަމަ ރަނގަޅަށް އުފުލަން ދަސްވެފަ، ދުލުގެ ފަހަތް ހަމަ ރަނގަޅަށް ފުރިހަމަ ތިރިކުރަން އެނގުން. ހަތަރުވަނަ ބައި. ހަތަރުވަނަ ބަޔަކީ ދުލުގެ ފަހަތް އުފުލާފަ ޕްލަސް ދުލުގެ މެދާ ކުރިޔާ ހަމަ ބަރާބަރަށް އުފުލަން ދަސްވުން. އަދި ދޫ އެއްކޮށް ތިރިކުރަން އެނގުން. އަދި މިދެންނެވިހެން ޣައިން ޚާ ޤާފް މަޚްރަޖަށް ބޭނުންވާ ގޮތަށް ނަގާފަ އަނެއް ބައިބައި ތިރިކުރަން ރަނގަޅަށް ދަސްވުން. އެހެންވީމަ ތިންވަނަ ބަޔާ ހަތަރުވަނަ ބަޔަކީ ދުލަށް ގެންނަ، ބައްޓަމަށް ގެންނަ ބަދަލެއް. ދެން ފަސްވަނަ ބައި. ފަސްވަނަ ބަޔަކީ އަސްލު އާންމުކޮށް ތަޖްވީދުގެ ބޭފުޅުން އެ ތަޖްވީދަށް ގުނާ އެއްޗެއް ނޫން ހަގީގަތުގަ. މި އެއީ ބޮޑު މުޅި ކަލިމައަކަށް ނިސްބަތްކޮށްފަ ބުނާ ވާހަކައެއް. މިސާލަކަށް އަރަބިން މި ބުނަނީ އިޒްލާގު ކަލިމައެއް، އިޒްލާގު އަކުރެއް ކަލިމައިގަ ނެތްނަމަ އެއީ އަރަބި ކަލިމައެއް ނޫނޭ. އެ މާ ކުރީ ޒަމާނުއްސުރެ އަރަބިން ތެރެއިން އައިސް ވަދެގެން ގޮސް، މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ މޮޓަރު ނޫންތޯ އެގޮތަށް ވެފަ ހުރި ބައިވަރު ކަލިމަތައް. އެހެން ބަސްބަހުން ވަދެ ނިމިފަ ހުރި ކަލިމަތައް. އެހެންނޫންތޯ؟ ޓީވީ ހަމަ ޓީވީ އަޅުގަނޑުމެން ކިޔަނީ. ހަމަ އެންމެންވެސް ކިޔަނީ ޓީވީ. އެގޮތަށް އަރަބި ބަހަށް ވަދެފަ ހުރި ކަލިމަތަކޯ އެއީ އެބޭފުޅުން ވިދާޅުވާ ގޮތުން ވެއްޖެއްޔާ އިޒްލާގު އަކުރެއް ނެތިއްޔާ. އިޒްލާގު އަކުރެއް އޮތްކަމަށް ވާނަމަ، އެ ހަމަ އެންމެ ކުރީއްސުރެސް އަރަބި ކަލިމައެއް. އާދެ، ދެން ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ. އަޅުމެން އަނެއް މިރޭ ވަގުތު ހަމަވެއްޖެ. އެހެނަސް ހައިކީ މި މައުޟޫގަ އަނެއް މުހިއްމު އަނެއް ނުކުތާއެއް ނޯޓުކޮށްލެވިފަ އޮތީ ހަމަ ކުރިއަށް ގެންދިޔުން. އާދެ، ބައިވަރު ވާހަކަ އެބަހުރި. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާ ހިސާބުން މި ދެން އަންނަ ރެޔަކަށް ބާއްވާލެވޭ ކަންނޭނގެ. ދެން އެކަމަށް ނަމަވެސް އަޅުގަނޑު ވީ ވައުދެއް އޮންނާނެ. ކުރީ ޕްރޮގްރާމްގަ އަކުރުގެ މަޚްރަޖާ ސިފަ ދީގެން އަކުރުގެ ކަލިމަތައް ކޮންމެސް ވަރަކަށް ކިޔާލަދިނުން. އެހެންނަމަވެސް އެހާ ވަގުތެއް ނެތްކަންނޭނގެ ޕްރޮގްރާމް ދޮއްތޯ. އެހެންވީމަ އެބަ އިންޝާﷲ ދެން އަންނަ ރެޔަކަށް ބާއްވާލާނެ. ހަގީގަތުގަ ހަމަ ވަރަށް މާޝާﷲ ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑަށް އެނގެން މިދިޔަ. ދެން ހަމަ ހަގީގަތުގަ ވަރަށް ގިނަ ވާހަކަތައް ހަމަ ހުންނާނެ އަޅުގަނޑަށް ހަމަ ޔަގީން ކުރެވޭ އިނގޭތޯ. ހަމަ ވަރަށް ބޮޑެތި މައުޟޫތައް މި މިސާލަކަށް ކޮންމެ އަކުރަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކިޔަސް ހަމަ އެއީ ވަރަށް ބޮޑު މައުޟޫއެއް. شكرا جزاكم الله خيرا. އަދި އަޅުމެންގެ މިރޭގެ ވަގުތު ހަމަ ކުއްލިއަކަށް ނިންމާލަން މި ޖެހެނީ. އިންޝާﷲ މި އަންނަ ހަފްތާގަ އަޅުމެން ހަމަ ކޮންޓިނިއު ކުރާނެ މި މައުޟޫ އެއްތޯ. އާދެ، އާދެ. މި އަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހުގެ ރޭ ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން ތިބޭފުޅުންނަށް. މިރޭ މަޚްރަޖާ ސިފައާ ގުޅޭ ގޮތުން އެކި އެކި މައުލޫމާތު ދެއްވީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.